여보가 이리 와. 이리 들어와. 깎아. 여보. 양말 다 베렸다. 맨발로 걸어서? 깜짝 놀랐잖아, 모카야. 몸이. 거기서 잠깐만 기다려. 대박. 바람 많이 불지, 모카야. 여보. 저 위에 양말 팔 것 같은데. 아, 그런가? 그리고 화장실 갈 때. 양말 없으면 사와야 되나? 응. 무슨 소리야? 무슨 소리야? 무서워. 아, 여보 뒤에 숨었어. 무서워. 응, 무서워. 무서워. 근데 오늘 되게 빨리 쳤어. 응, 그치? 맞아. 우리가 여기. 여보 눈 온다. 진짜? 조금씩. 바람 난리 났어. 진짜 오늘 이 텐트 선택은 잘한 것 같아요. 그치? 우리가 무서워 지금. 응. 날개가 아픈데. 됐습니다. 그냥 네거 아니야. 무서운데 궁금은 하나 봐. 고맙습니다. 뭔가 무서워? 아까 그렇게 혼자 뛰쳐나가더니 그럴 때는 무서울 게 없을 때야. 맞아. 진짜. 깜짝 놀랐네. 이제 깎아줄게. 지금 불안해. 여기로 가세요. 우리 다 먹어. 귀여워.
와 어떻게 날씨가 이렇게 눈도 안 와 이제 여보. 어. 배추랑 이거야. 배추. 그렇게야 양념이 잘 들어가서 응, 그렇지. 맞아. 이게 이 안에 넣는 거. 이렇게 주물주물하고. 시작. 펑펑 온다. 모카야도 논다. 와. 모카 맘마랑 우리 고기. 바람만 안 불면 그렇게 안 추운데, 그치? 응, 맞아. 바람이 너무 세게 불어가지고. 일단은 완성. 다 익은 것 같아. 조심해서 갑시다. 네. 엄마 먹어. 근데 1인인데 양이 많네. 그니까. 귀엽다. 배추 귀여워. 초장 만들었어. 하나 싸서 구워봅시다. 미역을 넣어서 네, 내가 줄게 여보 뭐니까. 고맙습니다. 그래서 이거 소스. 많이 넣으세요. 응, 많이. 맛있을 것 같아. 응. 짠. 고생했어요. 여보, 텐트 치면서. 여보가 다 챙겼잖아, 다. 넌 백스테이지만 먹어본 적 없는 것 같아. 맛있다. 그렇지. 응, 먹어보겠습니다. 불편하겠죠. 손안 닦여 조심해. 짠. 뜨거울 거. 와, 우와. 우와. 와. 우와. 엄청 잘 익었다. 이거 되게 두꺼운데. 그니까. 나 좀 걱정했거든, 사실. 자를 때 딱 그 껍데기 느낌이 어. 엄청 쫀득해. 맛있다. 진짜 맛있다. 진짜 기대 맛있다. 이상이야. 인정. 맛있네. 어디가. 귀여워. 이렇게 배추만 먹어도 귀엽죠. 아삭아삭 소리. 이러면 좀 계속 먹어도 딴 거는 내일 아침에 안 먹죠. 딴 거는 내일 아침에 하다가 불것 같고. 안녕하지롱. 언니 기다렸어, 오카? 오카야, 이리 들어와. 열어와. 일로 와.
따뜻한가 봐. 따뜻한가 봐. 왜 그러지? 응. 이불 밖으로 안 나가네. 참 뜨겁네. 이거 먼저 해놨어. 감사합니다. 캠핑장에서 먹는 라면이 제일 맛있지. 응. 맞아. 와, 완전 잘 익었네. 그치? 가자. 그러니까 염화칼 좀 생각을 못했네. 아, 연막하시 없는데. 조금 나가면 괜찮지 않을까? 아니 강아지. 아, 새소리, 새소리. 아, 여기 진짜 시골길이다. 우리 강아지가 눌러준대. 아빠 도와줘. 근데 점점 바람 차서. 오, 잘 넣었다. 아. 버섯 하나 넣고 보냈네. 버섯. 버섯 땄어. 선물. 감사합니다.